เพราะว่ากึ๊ด กึ๊ดบ่ผด กึ๊ดบ่ป่องอะ มันก็เครียด มันวนอยู่ในหั้นน่ะ อย่างเฮากิ๋นอาหารตี้เสียนี่ก่ะ กิ๋นอาหารตี้บูดตี้เน่านี่เข้าไปในต๊องนะ ถ้ามันบ่ขับถ่ายออกมา มันวนอยู่ในต๊องหั้นก็ปั่นป่วนอันนี้ ไปปั่นป่วนนักเข้านักเข้าก็อย่างว่าเน่อ ตี้มันจะออกมากำก็แหลวแล่แหลวแลดหมดอะ ออกมาก็ตึงออกตึงบ่ดีบ่งาม ออกตึงบ่ม่วนนั่นเนาะ เจ็บเจ็บ กิ้วกิ้ว บิดบิด หื้อก็มีอะนะ เฮาแสดงว่าเฮาเอาของเสียใส่เข้าไปในต๊องเฮาอะ มันเกิดก๋านปั่นป่วนขึ้นมา ถ้ายิ่งบ่ขับถ่ายบ่หาหยังมา ถ้ามันบ่หมดเวลาไปแล้วก็ตึงบ่หายนะ ต้องใจ๊ระบบตี้ว่า หยุดกิ๋นของตี้มันเสีย บ่กิ๋น เอาของตี้มันบ่เสียมากิ๋นเข้าไป แก้มันเหีย มันก็จะหายไป ในต๊องในไส้ของเฮาก็จะโล่งโปร่ง ขับถ่ายได้สะดวกสบาย บ่กิ้ว บ่เจ็บ บ่ม่วน บ่ปวด อันนั้นเพราะเฮาบ่กิ๋นของเสีย ใจ๋เฮาทุกมื้อทุกวันนี่ก็เหมือนกั๋น ถ้าหากว่าเฮาบ่กิ๋น เฮาบ่กิ๋น ใจ๋เฮาบ่ทำหื้อใจ๋เสีย บ่ทำหื้อใจ๋บูด บ่ทำหื้อใจ๋เน่า หมั่นล้าง หมั่นขัด หมั่นสี หมั่นปล่อย หมั่นวาง เฮาก็อยู่ได้สบายสบาย โรคภัยไข้เจ็บบ่มารุมเร้า เพราะความเครียดทางอารมณ์ นี่ ศัตรูบ่มีนัก เพราะเฮาบ่มีความเครียด อันนี้ภายใน ส่วนภายนอก ถ้าเฮาบ่สร้างศัตรูด้วยใจ๋แคบ หดหู่ บ่มองอะหยังในแง่ร้ายไปเหียหมด ก็จะอยู่ได้อย่างสบาย ม่วนอกม่วนใจ๋ ถ้าคนใจ๋แคบนี่บ่มีใผใค่อยู่ใก้ คนอีกประเภทนึ่ง เหลือเวลา 15 นาที ญาติโยมตังหลาย คนตอแหล อันนี้คนประเภทคนตอแหลนี่ ใผจะอู้มันหยังมาก็ฮู้หมดทุกเรื่อง ยิ่งกว่าลูก ยิ่งกว่ากูเกิล โล ใจ๊ภาษาสมัยใหม่ สร้างภาพหื้อใผๆ กึ๊ดว่าตั๋วเองเก่ง แม้จะเป๋นก๋านทำลายคนอื่น ตอแหลไปเป๋นวันๆ จ๋นบางครั้งลืมว่าอู้อะหยังออกไปพ่อง โกหกเรื่องใดพ่อง จ๋ำบ่ได้ว่าโกหกเรื่องหยัง ในตี้สุดเขาก็จับโกหกได้ ก๋ายเป๋นตอแหลไปเหีย แต่ทำอะไรตี้เป๋นประโยชน์บ่จ้าง คนประเภทนี้ อยู่ใก้แล้วมีแต่เสื่อมกับเสีย เป๋นขยะสังคม แบบนี้มีเยอะ มีเยอะแยะ อู้อะหยังไร้ทุกเรื่อง ไร้สาระเนาะ แล้วก็แหมประเภทนึ่ง คนขี้เหงา คนขี้เหงา คนประเภทนี้รักตั๋วเองไม่เป็น รักใครไม่เป็น อยากแต่หื้อคนอื่นมารักตั๋วเอง รักคนอื่นบ่จ้าง แต่อยากจะหื้อคนอื่นมารักตั๋วเอง รักในตี้นี้หมายถึงว่าความรักอันนั้นจะต้องมีเมตต๋าตวยนะ เมตต๋าคือความฮักนั่นน่ะ แต่ว่าความฮักแหมประเภทนึ่งตี้สูงกว่า คือความฮักแบบความฮักมีเอ็นดูอะ ความฮักตวยเอ็นดูตวย เรียกว่าความฮักมีเมตต๋า คนขี้เหงานี่ มันจะเหงาขึ้นมาเอง โดยเหตุโดยผลส่วนตั๋วของเขาอะ แต่คนขี้เหงานี่ต้องท่องพุทโธเสฏโฐบ่อยๆ นะ มันถึงจะบ่เหงา เพราะมีคาถาอยู่ในตั๋วในใจ๋ คนขี้เหงา รักตั๋วเองบ่เป๋น รักคนอื่นก็บ่เป๋น ฮักใผบ่เป๋นทั้งนั้น คนแถมประเภทนึ่งเรียกว่าคนใจ๋สกปรก กึ๊ดแต่ตี้จะทำลายคนอื่น ใจ๋มีแต่ความอิจฉาริษยา คนตี้ดีกว่าเขา อิจฉาริษยา ขอยคนตี้ดีกว่า ขอยคนตี้เหนือกว่า เหมือนก๋านเก็บขยะตี้เน่าเหม็นไว้ในใจ๋ อย่างตี้ว่าตะกี้นะ คนใจ๋สกปรก ตื่นเจ๊ามาก่อนตี้จะเปิดผ้าห่มออกจากหน้า ก่อนตี้จะเปิดผ้าห่มออกจากตั๋ว สำรวจตรวจตราให้ดี ท่องพุทโธเสฏโฐหรือยัง ถ้าบ่ได้ท่องก็ขะใจ๋ท่องเอาไว้ ท่องเอาไว้บ่อยๆ บ่อยๆ บ่อยๆ ในตี้สุดมันก็จะเป๋นประโยชน์กับเฮาได้อย่างแน่นอน วันนี้ลองฮับผ่อสักสายลอ สักสายสองสายก็ เวลาตี้เหลืออยู่นี่เน่อ ศูนย์ อะหยังแฮะ 093-272-2499 ก่ะเนาะ ญาติโยมตังหลาย แม่นแต๊ก่ะ 093-272-2499 ไหนลองเข้ามาผ่อลอ เมินบ่ได้อู้กั๋นนะ เมื่อเจ๊าอะ 093-272-2499 เมื่อเจ๊านี้ได้อะหยังพ่อง ล้างหน้าล้างต๋ากั๋นหรือยัง หายแซบหายก่ะ เจ้าหมู่เจ้าจุม พรรคพวกเปื้อนฝูง ว่าจะใด จะนำเสนอรายก๋านนี้ จื้อรายก๋านว่าหยัง ป้าสีดาบอกว่า ธรรมะ ธรรมะจากยอดดอย โอ้ อันนี้ของอาจ๋ารย์วรรณชัย ของอาจ๋ารย์วรรณชัยเปิ้นมีแล้ว 093-272-2499 มาแล้ว เจริญพร เจริญพร ไหว้สาพระครูเจ้า แม่เรือนกะ เจ้า แม่เรือนเจ้า เสียง ฟังอยู่เน่อ เสียงแจ๋วๆ เนี่ยต้องแม่เรือนเนาะ เจ้า ธรรมะเข้าใจ๋ดี เข้าใจ๋ดี ล้างหน้าหรือยัง ล้างเรียบร้อย อนุโมทนา เจ้า ฟังคลื่นใดนี่ ฟัง 90 เจ้า อ้าว 90 90 ปื้นเถิงอยู่กา 90 นี่ เถิงอยู่เจ้า อ๋อ อนุโมทนา สาธุ สาธุ เจ้า ยินดี ขอบคุณ ขอบคุณ สายต่อไปมีไหม เจริญพร กราบไหว้สาเจ้าตุ๊ลุง โทรจากบ้านโฮ่งเน่อ โทรจากบ้านโฮ่ง บ้านโฮ่งก็ได้ยินอยู่เนาะ เจ้า อยู่แม่สายทองเจ้า อ๋อ แม่สายทอง เจ้า เป๋นไง ล้างหน้าล้างต๋ากั๋นเรียบร้อยเนาะ เจ้า อนุโมทนา พุทโธ เสฏโฐ ติโลกัสมิง นะ สัพพะสัตตานัง ท่องไปติ๊กๆ มีบุญมีคุณนักหนา เจ้า ฟังดูชัดเจนดีนะเจ้า อ้าว สาธุ อนุโมทนา อ้าว สายต่อไปเข้ามาเลย เจริญพร ว่าไง เจ้า กราบนมัสการเจ้า เจริญพร ลุกตังใดมา แม่จงดีอยู่เมืองฝางเจ้า เอ้า วันนี้พดไปเมืองฝางปุ้นหอมแม่เจ้านี่ วันนี้ธรรมะตุ๊ลุงสุดยอดเจ้า เอ้า สุดยอด มันกั๋วเตศน์เลยกะ สุดยอดละก้วยเตศน์ มันมีกู้ชุมชน กู้หมู่บ้าน กู้จ๊อกกู้เจ๋ง มี ตั๋วเฮาก็มีเหมือนกั๋นนะ เนาะ ตั๋วแม่จงดีก็มีนักเหลือ มีอยู่ ก้อยๆ เอาออกไปเตื้อน้อยเตื้อน้อย แม่ฟังตุ๊ลุงแล้วก็ มันก็ขัดเกลาไปกำน้อย หายไปกำน้อย อันจะนั้น ใจ๋ก็ได้สว่างขึ้น ได้ข้อคิดไปเตื้อน้อยเตื้อน้อยก็ยังดีอะเนาะ เจ้า อันก็ยังเอาไปเก็บเห็ดถอบนี่กะ เอาเตื้อเม็ดเตื้อเม็ดนะกะ เจ้า สาธุ เดี๋ยวจะส่งก๋วยเตี๋ยวไปหื้อผ่อเน่อ สุดยอดก๋วยเตี๋ยว อนุโมทนา เอาสายต่อไปเข้ามาเลย เหลือเวลาอีก โอ้ เหลือนักอยู่รู้เนี่ย 52 ไหว้สาเจ้าตุ๊ลุง เจริญพร ใผลุกไหนมา รายงานตั๋ว นายคำสวรรค์ ลูกแก่นซ้ แม่คำนวณลูกแจ้ซ้อนมา แจ้ซ้อนนี่ฟังคลื่นใดนี่ ฟังน้ำบ่อหลวงเจ้า แดนดินถิ่นล้านนาเจ้า เฮ้อ น้ำบ่อหลวงพดมาเพ่ เจ้า ได้ยินตี้เดียวเต้าเจ้า เออ เออ โชคดีเนาะ เสียงดังฟังชัดจัดดีเจ้า อ๋อ เสียงดังฟังชัดเจน ล้างหน้าล้างตาเรียบร้อยเนาะ เจ้า ล้างเรียบร้อยแล้ว แต่เมียตี 3 ปู้นน่ะ อะโต้ ลูกสวดมนต์กั๋นตางหน้า เออ เจ้า อนุโมทนา ธรรมะพระเจ้านี่ได้หลากหลายเน่อเจ้า ได้หลายอย่างเจ้า หลายอย่างอยู่เนาะ เจ้า อนุโมทนาเน่อ สาธุ เจ้า สาธุ กราบไหว้สาเจ้า เออ สาธุ สาธุ เฮาลืมถามเลย รายก๋านมันหยังแต๊ละ เออ เจริญพร ไหว้สาตุ๊ลุงปอเจ้า ไหว้สาเจ้า จะตั้ง บ้านลังกาเจ้า จะตั้งจื้อรายก๋านนี้ว่าจาใดดี เสียงธรรมะเจ้าจากตุ๊ลุงดอยเจ้า เสียงธรรมะเจ้า จากตุ๊ลุงดอยเจ้า จากตุ๊ลุงดอยอี้ เจ้า เออ แล้วใผนี่ บ้านลังกานี่ แม่วันดีเทพพนม อ๋อ แม่วันดีเทพพนม เจ้า แต่แต่งข้าวจี่ กู้งาน กู้งาน คือ ขาดงานเดียวตี้บ่ได้ไป งานวัดฝายหินเนาะ เจ้า เออ ไปเจ้า เออ โอ้ ธรรมะวันนี้ม่วนเน่อ ม่วนดีเนาะ อนุโมทนา พุทโธเสโถ ได้อยู่เนาะ เจ้า ทุกคืนเจ้า เออ นั่นเนาะ นั่นเนาะ เสโถ ติโลกัสสมิง สัพพะสัตตานัง อั้นกะ ยะก๋านยะงานก็ไปใจ๊ตวย สาธุ อนุโมทนา Account is suspended because the prepaid amount is used up. เออ Please refill your account to reactivate it. เฮ้อ มันหยังของมันนั่น ไปฮู้เรื่อง เจริญพร เจ้า ไหว้สาเจ้าตุ๊ลุง ว่าจาใด ลุกตางใดมา เออ แม่วางเจ้า ใค่ถามว่าพุทโธเสโถนี่อะหยังก็ต่อไปอะ ติโลกัสสมิง ทิ ติ ตอเต่า ติโล เจ้า ติโลกัสสมิง เจ้า สัพพะสัตตานัง เจ้า สัพพะสัตตานัง ลองว่ามาลอ เดี๋ยว สัพพะ สัตตานัง สัตตานัง เออ ทบทวนดู เจ้า พุทโธเสโถ ติโลกัสสมิง สัพพะสัตตานัง เออ ถูกต้องเลย เออ เจ้า สาธุเนาะ เออ เจ้า ฟังอยู่เนาะ ตุ๊ลุง เจ้า เอาละ เออ สาธุ สาธุ เออ สาธุ อนุโมทนา ท่องไปติ๊กๆ เน่อ โอ้ มีบุญมีคุณ เจริญพร คือ ลุกไหนมานี่ ลุกนี่มาไหน ลุกไหนก็ บ้านล้อง จ้า แม่ตุ๊บ้านล้อง โอ้ แม่ตุ๊หยังเสียงน้อย เสียงน้อยนะ เออ เสียงน้อยยังสาวหรือวะ เออ อนุโมทนาเน่อ ขอบคุณหลายๆ ฮะ บ่ได้ยินจากหลายวันแล้วนี่ เออ บ่ได้ยินหลายวัน เปิ้นจะมีกับวันศุกร์กับวันจันทร์นั่นเนาะ เออ อนุโมทนา หมดเวลา เวลาหมดก็ขออำลาญาติโยมตังหลายไว้เพียงเต้าอี้ก่อนเน่อ ขอบคุณสถานีเวียงป่าเป้านี่ก็ขอขอบคุณ 90 ดารุณี โจคดีมีชัย อายุ วัณโณ สุขัง พลัง กั๋นกู้คู่กู้คนเน่อ สาธุ สาธุ